สวัสดีครับ ท่านผู้ฟังทุกท่านครับ เรื่องราวความรักสองฝั่งโขงคลิปนี้ให้พินิจพิจารณาในการรับฟังนะครับ เพราะว่าสาวลาวให้ผมอัดคลิปเล่าเรื่องราวที่คบกับหนุ่มไทยนะครับ บอกว่าหนุ่มไทยบ่ทำตามสัญญา ก็คือคิดว่าต้มสาวลาวนะครับ เพราะว่าได้ไปสัญญากับพ่อแม่สาวลาวว่าจะไปขอนะครับ คบกัน 7-8 เดือนนะครับ ก็ซัพพอร์ตเรื่องเงินตลอดนะครับ เดือนสุดท้ายก่อนจะเลิกกันก็บอกผมว่าหนุ่มไทยโอนให้ 20,000 แล้วก็คบซ้อน ไปเอาคนใหม่นะครับ ก็เลยอัดคลิปมาเล่าเรื่องราวให้ฟังนะครับ เรื่องนี้ไผผิดไผถูกบ่ฮู้นะครับ พินิจพิจารณาไปนำกัน เพราะว่าผมผู้ใดให้อัดคลิปมา ผมเป็นช่องสาธารณะ ลงได้เบิดครับ บ่ว่าหนุ่มไทยสาวลาวนะครับนะ สิดราม่าบ่ดราม่าบ่ฮู้นะครับ ผมเป็นคนกลางนะครับนะ ผมได้ถามย้ำนะครับว่า ที่อัดคลิปลงอีหลีบ่ มั่นใจส่ำใด ถ้าอัดลงต้องทนดราม่าเรื่องคอมเมนต์ได้นะครับนะ น้องเพิ่นก็บอกว่าได้ ยอมทุกอย่างนะครับ ขอให้อ้ายลงคลิปให้นะครับ สิเป็นหนุ่มคนใดก็ไปถามน้องเขานะครับ เพราะว่ามีเฟซบุ๊กของน้องเขาอยู่ท้ายคลิปเนาะครับเนาะ เพราะว่าออกสื่อสาธารณะบ่ได้ครับ บางอย่างเนาะครับเนาะ เฮาทำคลิป เฮาต้องระมัดระวังนะครับ บุคคลที่สามเนาะครับเนาะ เรื่องราวนี้ผมก็ได้ถามความมั่นใจของน้องเขาแล้วว่า อัดจริงๆบ่ ลงจริงๆบ่ ผมย้ำนะครับนะ ผมย้านมันผิดพลาดนะครับ เรื่องนี้ก็มาฟังนำกันครับ ไผผิดไผถูกบ่ฮู้นะครับ ผมเป็นคนกลางนะครับนะ มาฟังนำกันครับ ดี นี่ก็คลิปนี้เฮาก็อยากมาเตือนหนุ่มไทยกับสาวลาวเนาะ ถ้าหนุ่มไทยอยากเข้ามาจีบสาวลาวก็ขอให้จริงใจแหน่เด้อ อย่าตั๋วสาวลาวหลาย นี่ก็ตั๋วกับสาวลาว เฉพาะตัวน้องเอง น้องเป็นคนโดนหลอก น้องเป็นคนโดนตั๋ว เขาบอกว่าเขาบ่มีไผ เขาบอกว่าเขาฮักน้อง เขาจริงใจกับน้อง เขาบ่เคยโอ้เคยลมไผ เขามีเพียงแต่น้องผู้เดียว และน้องก็จริงใจกับเพิ่น น้องก็คาดความหวังใส่กับเพิ่น น้องก็หวังเป็นครอบเป็นครัวกับเพิ่น ก็บ่เคยคิดว่าสิตั๋วสิต้มเพิ่น จริงใจ ทุ่มเทหัวใจให้เพิ่นหมดทุกสิ่งทุกอย่าง ผลสุดท้ายมาน้องโดนหลอก น้องถูกเพิ่นถิ่ม เพิ่นมีคบซ้อนอยู่แล้ว เพิ่นเป็นหยังคือมาหลอกน้อง เพิ่นเป็นหยังคือมาเฮ็ดใส่น้องแบบนี้ เพิ่นคุยกับผู้อื่น เพิ่นเป็นหยัง เพิ่นจั่งมาให้ความหวังกับน้อง ด้วยความที่น้องจริงใจกับเพิ่น เพิ่นบ่รู้สึกโตอิหยังเลยบ่ อันนี้ก็อยากถามเพิ่นก็แม่นเนาะ แบบว่า คือน้องเอง เสียความรู้สึก เสียความที่จริงใจกับเพิ่น เสียความไว้ใจของเพิ่น คือความหวังของน้อง คาดหมายของน้องคืออยู่นำโตเพิ่น น้องมอบจิตมอบใจให้เพิ่น หวังสิเป็นคู่เป็นเคียงกับเพิ่น บ่เคยคิดว่าสิตั๋วสิต้ม บ่เคยคิดว่าสิหลอกสิลวงเพิ่นอีก คิดในใจเสมอว่า คือเพิ่นเป็นผู้นำทาง คือเพิ่นเป็นหัวหน้าครอบครัว คือเพิ่นเป็นพ่อของลูก ผลสุดท้ายมา เพิ่นเฮ็ดใส่เฮาแบบนี้ เพิ่นบ่ได้จริงใจกับเฮา เพิ่นแค่ตั๋ว เพิ่นแค่ตั๋วเฮา เพิ่น ตั๋วให้เฮามักเพิ่นครับ เพิ่นบ่เคยจริงใจกับเฮาเลย เพิ่นเห็นเฮาทุกข์บ่ เพิ่นยังตั๋วเฮาคักแท้ เพิ่นเห็นเฮาเป็นคนบ่มีบ่ ความสัญญากัน เพิ่นลืมเบิดแล้วบ่กับเฮา ความที่เว้ากัน คือเพิ่นบอกเฮา ให้เฮาถ้า เฮาก็ถ้าได้ ให้เฮารอ เฮาก็รอได้ เพิ่นยกเหตุผลของเพิ่นมา เฮารับได้ เพิ่นบอกภาระเพิ่นหลาย เฮารับได้ แต่เฮาบ่คิดความภาระของเพิ่น คือเพิ่นคบซ้อน มาถึงทุกมื้อนี้เฮาจั่งฮู้ว่าเพิ่นคบซ้อน จนเพิ่นเอาเมียปะเฮา เฮาจั่งฮู้ว่าเพิ่นคบซ้อน เพิ่นบ่ได้มีแต่เฮาผู้เดียว เพิ่นบ่ได้จริงใจกับเฮา เพิ่นเห็นเฮาเป็นโตอิหยัง เห็นเฮาทุกข์แล้วเพิ่นหลอกเฮาได้บ่ เพิ่นเห็นเฮาทุกข์แล้วเพิ่นตั๋วเฮาได้บ่ สิ่งที่สำคัญที่สุด เพิ่นบ่ได้ตั๋วดอกเฮา เพิ่นตั๋วแม่พร้อม เพิ่นให้ความหวังกับแม่ เพิ่นว่าเพิ่นสิมาขอ เพิ่นให้สินแก้วค่าดอง เพิ่นเว้ากับแม่เบิดแล้ว ว่าเพิ่นสิขอเฮา นี่คือเฮาเครียดและเฮาเสียใจที่สุด แล้วเฮาสิเอาหน้าเอาตาไปสู่พ่อสู่แม่สู่เอื้อยสู่น้องเฮาได้จั่งใด ในเมื่อมันเป็นแบบนี้แล้ว เอาใจไปสู่เพิ่น บ่หวังจริงใจกับเฮา มาเว้าเฮ็ดอิหยัง มาเว้านำแม่เฮ็ดหยัง มาบอกกับแม่เฮ็ดหยัง ว่าเดือนนั้นเดือนนี้สิขอ ให้เฮารอตั้งปี 2 ปี เฮาก็บอกว่าเฮารอได้ ขอเพียงกับว่าเพิ่นจริงใจกับเฮา ขอเพียงกับเพิ่นบ่เกลียดบ่ซัง ขอเพียงกับเพิ่นบ่รังเกียจเฮาทุกข์เฮายาก เพิ่นว่าเพิ่นรับได้ ทุกข์ยากเพิ่นก็รับได้ เฮาก็ดีใจที่เห็นเพิ่นยื่นมือเข้ามาซอยเฮา เพราะว่าเฮาก็คิดว่าเฮาเป็นคนทุกข์ แล้วเพิ่นก็มีน้ำจิตน้ำใจอยากเข้ามาซอย อยากเข้ามาชูเฮาขึ้น ก็ดีใจ เฮาก็มอบใจให้เพิ่น คุยกันมาได้โดนเติบ ผลสุดท้ายมาเฮาถูกถิ่ม ผลสุดท้ายมาเพิ่นเอาเมียปะเฮา เพิ่นเป็นหยังจั่งบ่บอกเฮาแต่แรก เพิ่นมาหลอกเฮาอิหยัง มาตั๋วเฮาเฮ็ดอิหยัง เฮาผิดหวังแฮง ความตั้งใจของเฮาอยู่นำเพิ่น เฮาผิดหวังแฮงที่สุดเลยตอนนี้ บ่ฮู้ว่าเฮาสิเฮ็ดจั่งใด บ่มีทางออกทางเข้า เฮาเอาหน้าสู่พ่อสู่แม่สู่เอื้อยสู่น้องบ่ได้แล้ว เฮาอายเพิ่น อายเอื้อยอายน้อง